గుడ్ ఈవినింగ్ ఎవ్రీబడి. ఎక్కువ టైం తీసుకోను. వాట్ ఈస్ చూసి చూడంగానే అనేది రెండు ముక్కల్లో చెప్తాను. ఫస్ట్ ఆఫ్ ఆల్ ఇందులో మా సన్ హీరోగా చేస్తున్నాడు, కానీ నేను అందరూ కొత్త వాళ్ళతో ఎవ్రీ ఇయర్ ఒక్కొక్క సినిమా చేస్తున్నాను. అలా అందరూ కొత్త వాళ్ళతో కొత్త డైరెక్టర్ని లాంచ్ చేస్తూ మళ్ళీ కొత్త టీంతో చేస్తున్న ఒక సినిమాలో ఒక క్యారెక్టర్ మా అబ్బాయి చేశాడు. అది ఇట్స్ వెరీ కోఇన్సిడెన్స్. అంతేగాని తనని పెట్టుకుని తన చుట్టూ అల్లిన కథ ఇది కాదు. ఒక ఆల్రెడీ రెడీమేడ్ సెటప్ ఉండి అన్నీ చేసిన దాంట్లో లాస్ట్లో తను వచ్చి ఆన్ బోర్డ్ జాయిన్ అయ్యాడు. ఈజ్ లైక్ ఎనీ అదర్ యాక్టర్ అక్కడ, అంతే. నో అదర్ స్పెషల్ ట్రీట్మెంట్, నథింగ్. కథలో ఒక మంచి ఒక ప్రాజెక్ట్లో తను ఒక పార్ట్ అయితే చాలని నేను అనుకున్నాను. అది కూడా తన బిలీఫ్ సిస్టమ్. ఇన్ ది ప్రాసెస్ నాకేంటంటే ఎప్పుడు కూడా ఐ వాంటెడ్ లాంచ్ ఏ లేడీ డైరెక్టర్. అంటే దెర్ ఇస్ నథింగ్ డిఫరెంట్ ఆర్ స్పెషల్ అబౌట్ దట్. అంటే యాజ్ ఫర్ యాజ్ సంబడి కెన్ రైట్ వెల్, వాళ్ళు మంచి డైరెక్టర్స్ అవుతారు. అలా నేను ఎన్నో కథలు వింటే అందులో ఒకరోజు నా దగ్గరికి వచ్చిన అమ్మాయి శేష్ సింధు, తను మంచి కథ చెప్పింది. నేను కన్విన్స్ అయ్యాను. స్క్రీన్ ప్లే ఫార్మాట్ బాగుంది, పాయింట్ కొత్తగా ఉంది. సో వై నాట్ ఐ డూ అని అనుకున్నాను. ఆ విధంగా మొదలైన ప్రాజెక్ట్ 1 ఇయర్లో దానికి ఒక చాలా అందమైన మ్యూజిక్ గోపి సుందర్ ఇచ్చారు. ఇవాళ యాక్చువల్లీ ప్రీ రిలీజ్ ఈవెంట్ అంటే ఇట్ ఈస్ ది డే ఆఫ్ దిస్ మ్యూజిక్ డైరెక్టర్. హీఈస్ ది బాయ్ ఆఫ్ ద డే. సో ఈ సినిమాకి ప్రాణం, సపోర్ట్, మ్యాక్సిమం ఈ సినిమా స్ట్రెంత్ ఏంటంటే మ్యూజిక్ ఫస్ట్. ఎందుకంటే ఒక మంచి ఎమోషనల్ కథ చెప్పినప్పుడు ముందంతా బబ్లీగా ఉండేటువంటి కథ సెకండ్ హాఫ్లో వెళ్ళేసరికి ఒక ఎమోషనల్ డ్రైవ్ వైపు వెళ్ళినప్పుడు ఈ కాన్ఫ్లిక్ట్ చూపించడానికి మ్యూజిక్ చాలా క్రిటికల్. దానికి వీ థాట్ గోపి విల్ డూ ది జస్టిస్. హీ హెస్ డన్ అమేజింగ్ జాబ్. అన్నిటికన్నా బెస్ట్ థింగ్ ఏంటంటే వెన్ వీ కాల్డ్ హిమ్ కొచ్చిన్ వస్తామంటే ఈ సెట్ ఇమీడియట్లీ కమ్. ఆయన 1 అవర్ నేరేషన్ విన్నారు. వినగానే ఇమీడియట్లీ ఈ సెట్ వన్ థింగ్. నాకు ఏ కైండ్ ఆఫ్ మలయాళీ ఫ్లేవర్ ఉంది దీంట్లో. చాలా బాగుంది, సటిల్గా ఉంది పాయింట్. ఐఎమ్ వెరీ హ్యాపీ. ఐ విల్ డెఫినెట్లీ ఐ విల్ డూ దిస్. ఇమీడియట్గా నేను యాక్సెప్టెన్స్ ఇస్తున్నాను అని చెప్పారు. అలాగే ఆయన చేశారు. మేము వెళ్ళినప్పుడల్లా ఆన్ ది స్పాట్ 20 మినిట్స్లో ఒక్కొక్క ట్యూన్ ఇచ్చేవారు. ఏ ట్యూన్ ఇచ్చినా కూడా ఇమీడియట్గా మాకు సెకండ్ థాట్ లేదు. సో అంత మంచి మ్యూజిక్ ఈజ్ స్ట్రెంత్ ఫర్ దిస్ ఫిలిం. అలాగే రైటింగ్, పద్మా దీనికి రైటింగ్ ఇచ్చారు. అంటే డైలాగ్స్ అమ్మాయి రాశారు. శేష్ సింధు తను లైక్ జాన్ జిగిరి దోస్తులు ఇద్దరు. దే హావ్ డన్ ఏ బ్రిలియంట్ జాబ్ టుగెదర్. ఎంత బ్రిలియంట్ అంటే వాళ్ళు మానిటర్లో ఉంటే నాకు వెనక నుంచి కనిపించింది, తలలు 2 అందులో దూరిపోతాయి అనమాట. ఏమవుతుందో నాకు తెలియదు, రానివ్వరు. సో అంత ఇద్దరి మధ్యలో సింక్ ఉంటుంది. అలాగే 2 బ్యూటీస్ అండ్ బ్యూటీస్ విత్ బ్రెయిన్, బోత్ మాలవిక అండ్ వర్ష. చాలా బ్రిలియంట్ యాక్టర్స్, చాలా సెన్సిబుల్ యాక్టర్స్, వాళ్ళు వెల్ ట్రైన్డ్. ఈ సినిమాకి శివాకి లాంచ్ ప్యాడ్ చేసినప్పుడు నేను ఎక్కడ కూడా ఎలివేట్ చేయాలి హీరోని, 4 ఫైట్స్ పెట్టాలి, ఎక్కడ చేయాలి ఎప్పుడు అనుకోలేదు. ఇందాక చెప్పినట్టు ఒక అందమైన కథలో తను ఒక పార్ట్ అయితే చాలనుకున్నాను. లాంచ్కి ఇలాగే ఉండాలి, సాఫ్ట్గానే ఉండాలి. సో దిస్ విల్ బి ఎ గుడ్ లాంచ్ ఫర్ హిమ్. అలాగే నాకు మ్యూజిక్ ఎవరితో లాంచ్ చేయాలంటే, ఆల్బమ్ ఎవరికి ఇవ్వాలంటే నా స్నేహితులు మధుర శ్రీధర్ గారు. ఆయన చాలా బాగా దీన్ని తీసుకెళ్లారు. మ్యూజిక్ని లాంచ్ చేసిన ప్రతి సాంగ్ కూడా మిలియన్స్ రీచ్ అయింది. అండ్ రిలీజ్కి వచ్చేసరికి సురేష్ బాబు గారు నాకు ఎప్పుడూ సపోర్ట్. ఆయన ఎవ్రీ టైం ఏ సినిమా చేసినా బాగుంది అని అనుకుంటే ఒక మాట చూసి ఎస్ రాజు గారు మనం చేద్దామంటారు. అలాగే సురేష్ ప్రొడక్షన్స్ ముందుకు వచ్చారు. సో థ్యాంక్స్ టు సురేష్ గారు వన్స్ అగైన్. అండ్ ది ఎంటైర్ టీమ్, నా ఏడీస్, నాకు ఈ సినిమా ప్రాజెక్ట్లో కష్టపడిన నా టీం అందరూ, అంటే పేరు పేరున చెప్పాలి, లిస్ట్ పెద్ద అవుతుంది. నా ఏడీస్ అందరికీ, నా పర్సనల్ స్టాఫ్ మహాదేవ్, ప్రసాద్, హరీష్, యు నేమ్ ఇట్, మా మేట్స్ దగ్గర నుంచి అందరూ ఎంతో కష్టపడ్డారు దీనికి. సో మీ అందరి సపోర్ట్ మీన్స్ ఏ లాట్ టు మీ. అండ్ అలాగే నా ఏడీస్ అందరూ, ప్రీవియస్ ఏడీస్ అందరు ఇక్కడ ఉన్నారు. నా దగ్గర ఇంతకుముందు వర్క్ నా ప్రీవియస్ డైరెక్టర్స్ ఉన్నారు. వివేక్ ఆత్రే వచ్చారు, తరుణ్ భాస్కర్ వచ్చారు. అండ్ మీ అందరికీ వన్స్ అగైన్ థ్యాంక్ యూ ఆల్ సో మచ్. గ్రేట్లీ ఈ సినిమా ఒక మ్యాజిక్ చేయాలి, హిట్ అవ్వాలని అనుకుంటున్నాను. వన్స్ అగైన్ ఈ స్టేజ్ మించి మా నాన్నగారిని, అన్నయ్యని ఒక మాట రిక్వెస్ట్ చేస్తున్నాను. బ్లెస్ అస్ ఆల్, మాకు విక్టరీ ఇవ్వండి. ఎప్పుడు సినిమాకి ఏంటంటే ఫైనాన్షియల్ విక్టరీ ఒకటే కాదు, క్రెడిబిలిటీ ఉండాలి. ఎప్పుడు క్రెడిబిలిటీ ఉంటే 10 సినిమాలు తీయచ్చు. డబ్బు ఒకటే కాదు, ముందు మంచి సినిమా తీసామని పేరు రావాలి. పేరు వచ్చిన తర్వాత డబ్బు వస్తే పర్వాలేదు, ఫస్ట్ పేరు బాగా రావాలి. సో అలాగే నా ఆత్మీయ స్నేహితుడు అశోక్, అందరు ఇక్కడ ఉన్నారు. థ్యాంక్ యూ ఆల్ సో మచ్ వన్స్ అగైన్. జస్ట్ ఇన్ కేస్ ఐ ఫర్గెట్ ఎనీబడి, ఎక్స్క్యూజ్ మీ ఫర్ దట్. అందరూ చాలా బాగా చేశారు. శాంతిరావు హెస్ డన్ డిజైనింగ్. తను అద్భుతంగా ఈ లొకేషన్లో ఇంతలో నాకు టైం తక్కువ, హాఫ్ డేలో చేయాలంటే షీ డస్ ది డిజైనింగ్ అండ్ ఎక్స్ట్రాడినరీ. సౌండ్ డిజైన్ నాగార్జున చేశాడు, ప్రొడక్షన్ డిజైన్ శాంతిరావు చేసింది. అండ్ వేదరామన్ కెమెరా వర్క్ ఈస్ బ్రిలియంట్. అండ్ ఎడిటింగ్ ఆఫ్ కోర్స్ ది రూత్లెస్ ఎడిటర్, బట్ ఐ లవ్ హిమ్. అండ్ రవి ఈజ్ అమేజింగ్. రవి ఫ్యూచర్లో ఎవ్వరి మాట వినొద్దు, నువ్వు అనుకున్నదే చెయ్యి. నువ్వు చేసి అసలు మాట్లాడు, చాలా సైలెంట్గా ఉంటాడు, కానీ కత్తిరి రెడీగా ఉంటుంది ఎప్పుడు. అండ్ ఫ్రెండ్స్ క్యారెక్టర్ చేసిన వెంకటేష్ కాకుమాను అండ్ రాజేష్. సో అందరి గురించి చెప్పాలంటే అనీష్ ఇందాక వచ్చారు, ఎందుకో మధ్యలో వర్క్ ఉండని వెళ్ళారు. సో వన్స్ అగైన్ మా అందరినీ విష్ చేయడానికి, బ్లెస్ చేయడానికి వచ్చినందుకు అందరికీ థ్యాంక్ యూ ఆల్ సో మచ్. అండ్ cheers. Thank you, sir.